vela mi sao ram thi tu te in java in chi be kan bu ka chau hey tu na hian buang pui khuwa kan om me ka tu tu ma kan kom tu hi lian te a ni a hey ka bu la thu hi ni a e kan huang hian a pian hi dang lam na tap an ei a amai ro chu a chan china hian thil ngai nom tap tap a thi tu te na hok pui na kan nei thei na tu thil dang tap in se pom tu me a chu chu se duin kan pan wang wang ni a anu pilal zo ni kom kan han du viu na a amai ro chu he ti lai a hian hai a bua ran nung se le a tai fo ta wang na chaw em em a a piat lei the ani lo wang in e kapu e atete tama lo en kol tu a kwa za to na kan bula he na chu a ani he na chang chin dien te chang chin hi se rek tho a e kan zo ngai do na ni kapu lien te he en tu kuma nge pe na he mi buang pu ya he na mi pian o sang ka ga ko som ko pa ka ko min na pian a o kon me kan dai kon pe ram thai chu mi bo ni a o he mi kho a pian kan so ma he na pian e nam doi na piang lo ni piang lo o ani tak chu ani le he tia ron pian hia ri ai atak sa hi pian ja dang lang takin ron om si atu na hian hai hi a pian tira tanga ron om nge ang tin nge in sia chou da o a pian ni khan pian kha a nga ge ki wa a dik lo kha nan che ke chu kan in hwe la engem dik lo na pa om le ba mon le tak ka ji shi o a dik amar zai lo kha ani ya kha lo da han zo ka ku ya ma se ka te te kha che mo na om lo yen fu yen ya ho te bai si ya chen chu ama tak sa so ni hal sa na li tu dang kha la ng lem lo o han tle lo te ne am an na wang te mi la ne lem lo a tle ma te chu ko ka te tang pha ni te nun dang dang doin te tang pui pan pui lo na to ra ga tie tie wa han pan pui ngai na po ho kan che chong san pa lo phim phim e ina in ko e ni kon tok mo ko tok mai ti han ma se ka tie na la lo ho le ta la che chong lo yin se e ko le se la khan ni na ma la ma kha ka tie khan sar lo ga khan e an man ve ta phim phim ni che po khan la lo lang ta a ama he ni har deu mai he ni a ka tianga om po khan a a thu te nu po khan in a har ni tu khian he ama tak sa a ban tiep te a bo phan tiep te hi ama a har ba nga ni in ti pa la ni ni ane mo chen a chuan in thu te han huan te hian in ni lang zir te po khan adin che ye som so la eh ma se a ma hi chu chung po khan ni a in vai wa wa ga a eh e ma ya o a che so la ba khan in a bok te a bok pui ru a nga ban a ru te hi o da to khan a ru na wa ni hi a kia a ru na u a ni a ba te po khan ni chu a ru ya ta a moi ti te khan kan thri a อ้าวไม่เนี่ยจู่จู่กันชุดตะล้อมอ๋อแกนี่ชวนอันหนูขาตีเท่าไหมคานกระเสียอ่ะอันเทียบซ้ำอ๋ออันนี้ปูนี่ไงแต่กระติดทำไมไม่เทียบซ้ำนี่ถูกปะอ๋อเทียบไอ้ไฟตัวอันจู่แต่ขาเทียบไหมเสียเสียไว้ขันไปสุดานะอันมุดตัวเฮอันนู้นเห็นละหมดปุ๋ยเราเดี๋ยวว่าโทรสิแดงชูว่าอันเงี้ยหมดที่ท่านไอ้เองอยู่ไฟแรกพูดแล้วเนี่ยงอัตลตาคุมาจังคันอามาปุ๋ยรู้ข้อเราเกียกะก็คู่ปฏิทินไม่เสียงก็คู่ไปนับเบอร์ได้เสียงคู่ไล่ข้าก็สองบอลตาก็ตัวมตาที่ข้าก็เห็นก็เห็นก็อันดับที่นะคันนัดโตเราดัมโตอาคันอามาปุ๋ยอะไรนะสมปองอ่ะ
là là khi nị lầu tiệm do cả chú nị lầu do cái tuồng mà ngô nị lầu do cái lầu tuồng và lầu yên cung bắc mày à tuần xem mày hiền à phòng than mày chung chú à mà là mày hết chuẩn cần lắm à cần lắm chứ à in dự kiến em à in dự kiến chi po này nọ chú à đi à đinh ngắm tàu lầu hiểm hiểm mày ngô cái tiếng này hết chuẩn เขาเตียงอังมาข้าชวนสุดแรงหวนไอ้ข้าชวนอาจารย์ให้ชวนจะถูกจางให้ชวนอันต่างเวดัดดัดนะเว้ยกันไปชู้อันดิ้งชกเลยอับบาข้าชื่อเจตินไงนะครับอมหลอกชิมชิมเตียงอังชัวมาละมาให้ชวนนี่ยังไงนะตักข้าให้ชวนจังเชลวนอามาหน้าให้ชวนอับบาให้อาเฮร์เล็กที่ตัวรู้ในเราอังเฮียนอ่ะเดี๋ยวตอนเช้าเนาะเดี๋ยววันเช้าอวันเทนี่มึงอ๋ออ่ะเกี่ยวมากก็ชนอ่ะนี่เลยฟักปนกันเลยอ่ะงานจะพอค่ากันส้มหมูมันสีละค่ะมันเขียมเชียวกันเชี่ยมังบุกสีละมั้งกันตัวมากก็ชุดจีนเนี่ยแค่เด็กเด็กนี่กันตัวมาที่กันอ่ะตัวนั้นงดงดตาแล้วส่วนกันเจริญไม่ขึ้นนะทำไมเหรอเราปังเตี้ยตังโปเห็นน่าเห็นเลยใช่ไหมตรวจเซลฟี่ไหมอ่ะอืมทานี้กันตรวจบูระอันนี้ซ่อมดิ่งแง่ดิ่งโลภิจุกันเช่นว่าดิ่งพ่อเราเรียนกันจะกันตีไหมไหมอ่ะบอกตัวบอกยิ่งโยบะกันเทียนคันอาจารย์คุยไม่เจอหรือว่าอาจารย์คุยเวไหมเจอละอันดันเช่นงั้นว่าจีจีชนเดี๋ยวเทพอย่างนี้อันนู้นเดี๋ยวที่อับบานเทพอย่างมาก็เดี๋ยวมาเห็นนะเห็นเห็นกันไหมอ่ะเห็นสีใจเสียงเนี่ยเหมือนโดนเนี่ยเด็กก็ตีไหมไหมอ่ะผมไม่เสียพวกไปมาจับไปตัวนี้ก็พอที่เสียงนั่งชวนมาละหมาดชวนอันดับหนึ่งชวนนักตีบอกว่าหนาตัวอันเสียงโดนเนี่ยเด็กก็ตีไหมอันดูเห็นนักไปไล่เป็นสวยเซลล์มั้งสวยเซลล์พวกเราเนี่ยก็ตีสวยเซลล์เนี่ยพวกชุดจงสักกี่มิ้นตรอปีนอันนี้ก็ชุดอันนี้แหละจริงๆเนี่ยจึงแนะนําให้ผมไปคุยดาจึงแนะนําปังให้ครับเตียเราเล่นเที่ยวกันผมอยู่ที่เสียโอจังคันเนี่ยนี่โอคันที่ท่านเป็นพระมาเรียกท่านนั้นอยู่ซะถูกกินเฮียนกับผมอ่ะได้กินกะลาอ่ะทานินprimary school la akal chai chen ha tu tin hian po manga ya chen khap mai ya chen chen khap khap lai tin ka la a anu hi te mi chok mang lo a sai tu chen hui hi ka te tu a pom ve ma na mi chok ve ma na te chen cho nin primary school la yu chu rong ham po ma chu ma po chuan อาเกจะข้าเราเกี่ยวชินะอาจจะส่วนข้าเอ็มเอ็มไม่ยังจะแต่งตัวแบบหลงบูชินะชวนเรามาดิข้าในโซฟาสิคุณลูกข้านี่ดีละลูดเลยอ่ะชวนคุยกับเพื่อนที่ดีละลูดพวกข้าฮัลโหลมุดผู้แง่นี่หลายลำบานต่อลูกข้านี่ช่วงว่าพ่อช่วงนี้อาเกียชวนพูดเจอกันแล้วเนี่ยหรือว่าชวนเองเราพูดคุยเจอเนี่ยเนี่ยเฉียดที่ฮันโลฟอนซังก็คงฮันโลกระคุ้งตึ้งมาอย่างทีที่ฮันโลเชิงโดนเลยฮะแล้วจบเชิงน้ำปังที่ฮันโลเนี่ยจุดมองอังกฤษแข่งกันตะกันเนี่ยจริงๆเนี่ยเฉียดชวนเขาเอ็งที่มองกันทุกด่านก็เหรอเนี่ยโมจิมีข้าวโง่เนี่ยอาจจะต่อหัวไปทำไมอ่ะถ้าเรื่องหูคานินพูดเสร็จนะครับจะเชื่อเรื่องเสร็จแล้วจะมีเงินกันรัศดรกันดีละอาชูพ่อชูอาบุญผู้มาตักจนพูดเสร็จกันในการคอยที่ politics ลำปังนะครับจะเป็นเป็น MP กันดีเด่นรวมคอยจูบประคับเช่นถ้าเรื่องไหนกันถ้าเรื่องไหนจนอาเช่นนู่นนี่เราฟังลำฟังเองก็ตูเจอะนักบอกตูเจอะพอเฮลเชียเดี๋ยวจะทำเราเนี่ยจุดจนที่การพูดจะเข้าใจ
kan hakal ta kawaslaya kawaljita kasalu sa lapo chon minlaw pe ta ah kasiyang chon hulse nang kampayot nang mo oh hulse lapo chon daw panghiyan at kalkuti ng loong sinati dahil ka at saan ka ng loong kisulo siya hulse at ako ng kapiti kung ikyahan nor tulka loong soy na sa ituan soy ka loong hiyak liyang bo hulse at ang po kanin kasulo ito ang ikyahan chon na si kundi kunga chon chon ikan na chikte po song ikan at ikan siya อ่าเซนอ่าปาสิโลตะมาบะอันนี้ชมเตียนอยู่ตะละเฮนโซละมาโอ้ตาเนี่ยจําเฮนโซละคันน่ะไปเอ็กซัมมาครับๆอ่ะบวยถ้าออมก็ดีเลยทีนี้บวยถ้าลูกตุกแล้วโหลเขียนเต็นได้เลยเพราะว่าเซนโซละเรียกพยาเซนโซละจังตัวนี้อ่ะเขียนเต็นน่ะป้องแหมะอ่ะเออตามตัวนี้อ๋อคําว่าชมพูเสร็จไปปกกันเนี่ยตัวอืมตัวนี้มีคนเจอคันน่ะเนาะครับ ก็ส่งพ่อไปสู่ตะลุงอ่ะอันนี้ไปเลยเด้อทุกคนเนี่ยครับกันคิดดีกันนะอาจารย์ก็หาสะเด็ดบุกเนี่ยอืมทุกคนเนี่ยคือจะเข้าไปสอบอาจารย์ก็ลําปองไปเข้าหาตัดเด็ดบุกเนี่ยอืมสุดยังชื่ออาจารย์นักกว่าให้ซะนี่อาการป่วยชื่อเด็ดอุ้มมีดีสกูลอาคารินอชุนนบีกันเสียมซับที่คานเตียโอ้มีดีนะซวนิน เอ็งกินเงี้ยเสียมสักอาปาฮิเฮียนะเสียมสักอันเนี้ยวะชุดแจงเนี้ยมเตะเสียมสักเออจิไรดังเตะไอเฮียมะอ๋ออ๋ออืมชุดแจงอันส่วนนี้เสียมสักแค่เท่าไหร่อืมสกุลเราปังอินเงี้ยฮันเอ็นเฮียมเตะอันเนี้ยมอันเนี้ยเล่นปนก็เท่าไหร่เงี้ยหมดเตะฮันตีดูได้เลยเงี้ยหมดเตะจงคุ้มฮันเตะที่คุณไหนรู้เนี้ยเอ็งไปเลย จิตตุปนันดวดเดียวนี่มอดวดเออดวดกันนี่เห็นเต้เห็นเต้เห็นเก็บเยอะก็ไม่เยอะนี่ยองยองเห็นเงี้ยมาเห็นพุงรวยปันแล้ววันนี้น่าจะเห็นเอ็นเนี่ยวันนี้แค่นั้นคงไม่มีเจ็บปนหัวปังอะไรอาจจะคันนี้จะคุยอยู่ช่วงพอเห็นนี่จะเจ้าตัวที่เนี่ยลำเห็นอันพังอะไรไม่มาอ่ะอันพังตบตบไอ้ส่วน อาหมาเฮงเงี้ยหมดเส้นอะไรเห็นจนอาการเล่นเลยลูกน่ะอืมอีชิคุล่าเปรย์มาเรียนอยู่มาเห็นเอ็มมิลิมเทียนิเฟียปะเทียนละมาเห็นการใส่ยูสประคัตสุตรงเส้นเราพี่อาเทียมเอ๊ะเนี่ยมาโค้งพวกอาเทียมบอกอ่ะอืมอาเทียนก็โกหกอาจารย์ที่เฟียเราไม่เทียเอ๊ะดามายกันเตียรองเท้าแต่กันเตียข้าเทียมกันข้าเทียมเอ๊ะแม่มาโค้งพวกเตี๋ย มาเสียงสกุลกันอยู่ที่ค่ะอินทิใจเองปะเทียนทิลตุ่มเราโยกแง่เนี้ยงะแต่กะเทียอติเจลตากเราวางแง่เนี้ยงะห้างเราสมัครตรงเชื่อเราเทียมังสิค่ะอติเทใจตลอดมายังไงกันเนี้ยเป็นกะเทียตลอดมายังอ่าปะเทียนเนี้ยคนละตัวเนี้ยสกุลอยู่ที่อ่าแต่กะเทียกันอยู่ด้วยชนเออชุดเจียงชนนี้ทลาย อาศัยกุลลูกมาข้ากันเสร็จแล้วก็ยิ่งสิคอมพิวเตอร์แต่ข้าไปตัวนู้นเป็นกระเซ็ตละเนี่ยจนยังที่เงินเปลี่ยนได้โอ้ข้าข้าคอมพิวเตอร์ข้าอ๋อโปรเจกต์ลำปังพวกข้าคันเลยไม่เลยอินทันดอนข้านี่ผู้เชี่ยวเรื่องข้าเราก็เลยอ่ะอู้ลำเจ้าข้ากันที่เดียดเนี่ยบางคันวันนั้นประเทศเชี่ยวเรื่องอะไรมั่งอ๋ออ๋อวันนั้นกับมิ้งตัดตัววันนั้นประเทศเชี่ยวเรื่องกันนี่เอ๋ที่โอ้เฮ้ยแต่ มีนะกันเราอินกองข้าวันละเดือนข้าเราตกทาร์กับผู้ขี้ทุเรียนอ่ะเจ้าวันละเดือนนั่นเองอารมณ์ตกเช็ดอ๋อองค์ปุยอารมณ์ตกทาร์ข้าหมูอ่ะกัตุปานี่คือกัตเจ้ใครก็ตกกัตเจ้กันซื้อทางนั้นละกับเขาไอ้ส้มจะกันยังไงเจ้ากันอินชูงเข่งขากับอาจุยทาร์เอ็งยูเบลอาเจ้ากัตเจ้เอ็งยูเบลหันที่อ่ะหันทันไหมคือข้าฝันได้ไงนี่ อ่าเขียนคอมเสียตาละมาหนึ่งที่เรื่องตัวตาละคอมพิวเตอร์เฮียอาจจะตัวหลานจะพกอะไรง่ายหนึ่งชั่วใส่ตาชัดเดียวไม่ขาดเราก็แรงกันหมดเลยอารมณ์เจตตาชั่วคอมพิวเตอร์นั่นเองจันทร์เทียนนั่นเนี่ยอืมอย่างเช่น
มีคงไอ้หน้าตรงละมีมองไอ้หน้าบอกเอ๊ะทำไมนี่อักขวยเทียมอักขวยเทียมอักขวยเทียมพลาดเยอะไหมอ๋อไอ้ที่ดูเจ๊จูอักเทียมพลาดให้เทียมแห้งจุดเทียมให้เทียมอันนั้นตีค่ะอันนั้นฟองก็อันเสียเตี้ยเร็วเลยเออจูด่าด่าด่าทักคนเราก็เทียมแห้งจุดเทียมให้เทียมอันตีค่ะอ่าเทียมแหวนไม่ติดกันอันเทียมสวัสดิ์เทียมแหวนแต่เสียงไม่ยะคอมพิวเตอร์แต่จะจุจุมีแต่นั้นชุดเดียวเทียมเทียวสำหรับรู้นั่นเต็มเลยอ่าเยอะหมดเส้นค่ะจุเอออามาละโอ้เอออามาเราจุไงอ่ะตุยปริ้นดังอ่าข้าเทียมข้าอ่ะบุยข้าเพื่อจุกับปริ้นตาเรนเอมีโอ้อ่ะปริ้นนั่นเองอ๋อเจ้าหน้าที่ชี้นะถ้ามีอะตุยข้าอัฐโลบางท่านที่เลยเทระว่าอย่างนี้หมดเส้นสู่อันที่สับชี้นะอันนั้นที่หลายหลายชี้นะอะตุยข้าอัฐโลอันวัวฟูชินลงเนี่ยนี่ก็เตรียมข้านี่อย่างนี้หมดเส้นสู่อันที่มาเสอตุยเบิร์ข้าอัฐโลชินบางท่านทิ้งมาคอมพิวเตอร์เทปข้าเราเชียงกุ้งตะลุยยิ้มยิ้มเนี่ยมันตอบเลยชาเดียวแต่ไม่เนี่ยนั่นนี่ก็คืออ๋ออันนู้นปัญญาเจ้าข้าหันเล่ตีละที่ร่ำล้ำหนาถูกเห็นมีสิ่งเสียอาหมาอินาอมจางแต่ข้าอันไหนง่ายโดนเสียข้าข้าเอ็นติงเงี้ยอับบัวชาวกลมหมดอมบัวชาลุจุเล่มเราเฮ้เงี้ยหมดเส้นอ่ะอับปีโป้เงี้ยถกต่อเราอังสุกันเนี่ยชุดเตียงจนไก่โป้ที่กันเด็ดเดือดท้องอ่ะแล้วมันจะอนุเตะอัปุเตะเต็มหนาทอกันกันอมเดือดซุปไหมน้องปลาไหลเดือดจะพุทธอับวัวชาที่ถูกเลี้ยงเราเลยอับหมาเหตุการณ์เสด็จตั้งกลางคันมีหัดมีที่เนี้ยหมาเห็นต่อไปไหมยะเงี้ยหมดเส้นอ่ะจนตุ่นเชิงเฮียนจนไอ้จนเต้นจนเงี้ยอาหมาเฮียนตกตะลุ่มเดียวคุณเจ้าที่เฮียนตะเดียววางเจ้าพ่อเนี่ยชิวอาเกะกรมงเบลเฮกันนิ่งละกันอินเนชั่นประคับชิวอาเฮกดวงสิ่งอะไรอาเฮกรู้วิเชียอามงเจนลายฮีมงตักนี่เราเชียร์เดียวเฮียนี่อาเฮียนั่นตัวก็อาเกะกรมงเบลเฮียอาเคนี่นั่นดวงนั่นลายเชียร์อาเคนอาเคนข้าพงข้าข้าเอลายเลเบียดินการอภินิพนธ์ศพมาเนี่ยเด็กก็ทารกอยถูกเหตุอ่อยเด็กเสียเลยตอนนี้อาเสียเด็กตัวเตะกันเตี้ยถือว่าปากกาที่เอ็นตีเร่งเงาปังเนี่ยใครจูงลายจนเนี่ยอาหารได้ลงอากับเบลชาอากับเบลโนนติฮะขัดเตียนตีขัดจนนี้การขัดตาตีจนนี้อาเสียเด็กทุกเซนมาเสียตุนนู่ที่จวนฮูลเซนเห็นจวนอับวัวตาเราคุยถึงเวลาอ่ะเรนซารู้จุกเราข้าเตียงกันอีกแต่เพคช่วงนี้มีอัตโตดุเส้นแต่เราเดี๋ยวบกเนี่ยอัตโตเราเข้ามามามองตัวละชนแหลนเชี่ยข้าเสียอินให้รู้ลุ่มปิดหม่องเชี่ยเราเชนรู้เทียงไอเสียจงไรอ่ะแต่เชี่ยแกก็ที่เจ็ดจุงจุงข้าเทียนเรื่องซาชนก็เบ็ดสับปิดลงเตะข้าเตียงอาหลังช่วงนี้น้องเลยมองแล้วมันได้ตู่มันคนหนึ่งนั่นเตะกันทีว่าเสียข้องไอ้ทักเสียเป็นลำบากมึงเหรียญติวดอนตีนั่นยังไม่เสียจุดอย่างซิวอาเกกอร์อมาลาฮิวเจอร์เนี่ยมาเจอใครเอาเดินนั่งสลิตุกตีกันขำขีนนั่นเองก็อ้างก็อ้างชินะเลี้ยงข้าลิตุกันตีกันทีว่าเสียเป็นรถยังไงเสียมั้งปูตูเห็นว่าตันอมเตหิหนุ่มข้าติเราเกี่ยวกับเรื่องเดียวกันนี่แล้วฟังแต่นั้นหนุ่ยเชนแอมหนุ่ยเลยนี่ก็เอ็นดูลุยอ๋อเอ็นดูลุยลุยเป็นอมเราหมดมาในขั้วไอ้ชนนั้นเอ็นเรามีขั้วกันกัลชนเจ้าชนนั้นเอ็นดูเดี๋ยวเช็คกันเสียชีพอ่ะเนี่ยนี่ชั่วพอสุกเราเฮียสัวแล้วกัลเราตัวจีตีตู้แต่กัลตัวนั้นตีขันเราปังข้าข้ามีงานเสร็จตักข้าเองเขาเทรนนิ่งเดี๋ยวชั่วชนกับทัวร์ยาชั่วพอสุกตีตู้แต่เทรนนิ่งตัวนั้นเทรนนิ่งพวกนี้รู้ตุกเราว่าที่ขั้งโกหูเดี๋ยวเองเองฟันเสียชั่วกับกัลเวทอะไรงดไหมอ่ะ
ขัดช่วยขัดมูงายเหล่าตาจนเสียชีพแวรูเนาปังจนเราเอ็นเดือดเลยเรากระสอบพวกนี้ครับกระสอบรึรอนเอ็นนักโทษเงี้ยลงทีก็รับเนาช่วงอากาศเย็นอันจีนชัดอ่ะอาปุยสุขังพุทธก่อนแล้วมาอิสระเตลเราก็เดือดเราปานเอ็นลื่นมีข้อให้จนเราสาธาแผลบอกเสียงว่าแต่ก่อนสิตีตัวเด็กขาดเนี่ยอันเราดูดเที่ยวนี่หรอเนี่ยดูดลึกตัวกันดูดลึกตัวอ๋อช่วงตั้งแต่พอชวนอย่างเงี้ยข้างแม่เชียนลงแต่พอขันแม่เชียนทาราเราคุยนั่นหลงออกมาอันฟังอะไรยะคงอะไรยะช้าจะช้าอันละอ่าเสียชีพประกันการปล่อยเฮียนเราองค์ครบไหมโอ้มีตรงกับมาหมออามาตรงกับมาหมอไอ้ส่วนที่เวงไอ้ผมเสียหมอแต่ค่ะอินเดียรูตีนัดอินเดียรูหันนัดนี่แค่ผมมีอินทุติชนเราสุยโกนิทยาที่อามาตรงกับมามีอินอันนู้นจัดนั่นแต่ก็สุยเวไม่ใช่ไอ้หมอฮารุวัลโอนั่นแต่หมอแต่สุยเวอ่ะสุยเลมเราจริงกันที่ใจเห็นมีครัวพวกเห็นมาอยู่ครอบตัวละพวกเห็นยืนสุนัขปุ้ยนัดตัวเราชี้เลยนะตัวพ่อกายสวยที่กันเชียงไว้หรือเปล่าเมื่อไงตะเคียนจงกำเพียนอันเดือดกันอันขิมยุงเพียนอันเมื่อไงยะอันไล่นัตตาอ่ะหัวเพียงไม่เพียนตะข้องไอ้ย่องตะท่านเพียนที่เท่ากันน้องปองเจ็บปุ้ยไอ้เงี้ยวที่ตะท่านจงกำหันเฉาเฉลิบตุกจุ้งทัวเพียนกันช่วยเราเลยก็ผ่านเลยจุ๊บอันนี้ครับน้าวปะเห็นไหนอะโร่พ่อสุปาแวแวอันตัวแต่มันน้าวเต็มอีกอันก็ดาราเฮรีฮาร์สักน่าเองเงินหงมันนี่อินโตเบลเลยโตเบลเองเงินช่วงสั้นปานเลยเดี๋ยวมันนี่อะเห็นหาทราบยังตีอาชาเนี่ยมันไงนะว่าจะป่วยยังอาชาเดือดตัวจะป่วยอาดำเยี่ยมไม่เสียละอืมว่าชวนชิ้นการเสียการสำคัญเอามาฮีตจ้องตัวหอนเชงป่วยเฮียนหินขัดแล้วป่วยเฮียนก็มีละหมักกระเทียมเป็นประคาตาจุ๊บอืมเราตีตีไม่ละเองเองก็มาป่วยฮีตปัดหญิงฮีตป่วยเฮียนเราสวยไม่ละเราฟังตัวที่ชั่วอันงอยแบบห้องห้องกันตีตีเต้นไงขาอันตอบเดี๋ยวว่าเชียร์เทนทิลดังอันสวยเฮียนวันนี้ตาเช้งจะพูดให้มีทุกมันตีตีโกดังให้กันดักทุกมันหมักดึกอันนี้ร้อยเชียร์นะมอดยังคงอาฮิจอนอภูเตเจโฮเจพ่อเฮียนเรียนนักเก็บมากันรุ่นแหล่ตามอ่ะเต็มเต็มแต่มีดังนั่นสินะคนเช้งเฮียนจะเจอมันก่อนตีตีเที่ยงอ่ะเชียนนัทอ๋อเชียนนัทเทียชาอ่ะเจ้าฝางินปัจจิงปุยปุยเที่ยงปุยปุยกันตีโพหินตีตีโกตังหัวเฮงอันต้าชุบเจริญนี่แต่ไงถ้าชุบเจริญไม่นี่มักเที่ยวช่วงนี้แต่ก็จะโพเฮนปัจเทียนถูกจะโพหีอัศวิปยาอันไงจวบปยาจันทร์เดียวเดียวเชิงเฮนินอีวิตาเสียตีปนเตียงไงหรือวะโน้ตเตียงข้างนั้นละวะว่าก็เลยละอาเทียนโปเฮียเนี่ยจะเทียนจนมาเทียนทุเรียนบุ้งแหล่สร้างกันเทียนหรือจะโปเฮียเดียนายเงี้ยคนร้ายเขาเงี้ยจะเทียนข้าเทียนหันตีโปเฮียนอันไงตัวฟังว่างานทรงงานเรียนหรือเทียนจะเทียนข้าเทียนจนจะมีเสียบุ้งชุดจีสร้างชุดจีอาจวนจะเทียนมีจะก่อหูใจตัวช่วยอ่ะเราปุ๋ยกันจะหล่อมองโปเฮียกติอ่ะจะเทียนจนนินอามาเฮียตรงกำจะเฮียเทียมเพียนอ่ะอามาตกต่อไปจนอารมณ์ผมก็ติดเขาขึ้นไหมก็เชิญตัวโปเฮียนกังวลเต้นอันนู้นแล้วแหลนนั่นช่วยถึงนี่มั้งใครแห้งก็งาจะเพย์จนนั้นมาเถอะนู้นละนู้นละริมโดนปนนู้นละริมโดนหลบปนทิ้งที่โดนเรนอะไรที่จนอันมาเถอะเสียลานี่เฮียนจากเรียมโลกเฮียนินมินิตรผู้คนจะโปเฮียนแบกเมียเมียไหมอ่ะส่วนสุรคาราโปเฮียนินเบลเคทินอ่างาเลยไหมอ่ะว่าเบรกหลอกไหมว่ากระหลอกหลอกไหมนี่เห็นอันเราจะเทียบเองไม่จะฟังส่วนนี้สร้างให้ชนสักทักได้เพิ่มเลยที่กติปุยรุ่งเชิง
อืมแต่ตาแค่นั้นมองไม่มาเลยอืมอัดเลยรอสัวฮานิลงว่าเขาเรื่องปุ้ยน่ะทำข้อดังอัดเอ็นช่วยชีน่ะอินซ่งชีน่ะมีสุดเกี่ยวกับที่เขาเสียเหลี่ยมหรอไอ้คนลำปางเขาจะมองบ้านเราเจ้าเสียเหลี่ยมไล่จนไอ้เงี้ยมองไอ้จนหลูเหลี่ยมบอกปุ้ยช่วยเดียวจะเห็นจนในเส้าเจ้าเชียงอ๋ออันนี้ดินไฟขัดปอกกะเจียอามักกะเจียเราฟ้าเสร็จรถประคันลุยลุยอะเรียนเด้งแล้วมันเจ้าเราเข้ามาอีกชั่วอ่าตัวกองทัศน์ชินาจนหูมอเตอร์ยันนอร์ทิ้งมอเตอร์เฮียนอ๋ออาบ้าสองสองชั่วฟิงเองได้เงี้ยมอชอบลุยตุกวัวลอยชอบลุยตุกมาฮิชอบเลยชอบขันลุยตุกมาอันนี้ คุกเชงเกเรปิลิกาคันห้องเชงเนี่ยได้สมัยเชียร์ลุยยำอ๋อยังคันเลยนั่นเองอ่ะอันนี้เป็นใบชุดหมักที่ก็จะลึกกว่าเกี่ยนอืมอ่ามีดังพูดหมักอันเจ้านั่นมีสัตว์แม้แต่การนั่นมีริมุตนาหมักแต่กันนี่ไอ้ที่แง่ชุกลำชุกอันเจ้าอ่ะชุกยองคันอัตโตชุกเชนเทอันพอสีเราไหมพอเราอ่ะที่เราจะเข้าหมักที่ก็เจ้าลุยยำคันที่คัน พอไล่กันที่ปนิชนห้องเชงต่อไปนี่มาอย่างเด็กเด็กพอปมไม่เนี่ยเจียงมันชนคุณจะขันหลงมังไม่มาเขียนหลงหลายเนี่ยเขียนแต่เนี่ยเขียนรำหวยจะหลงกันละแห่งกองอ่ะพอแห่งกันนี่โชคกันนี่โชคกากันนี่เฮากันนี่เฮาวะจะไม่เต้นหลงคนเลยฮ่าฮ่าแบบไว้พวกแกเต้นเต้ยิ่งทำหลงที่สุดอ่าสงสัยจะเห็นชัวร์ห้องไหนลึกถึงพวกเราหน้าอามัน คำที่เจ้ามาอ่านคอยแฝงไว้ปกติเจ้าเจ้าอาเทียนเจ้าเฮ้ยคอยมาเฮ็ดเจ้าเนี่ยช่วยเจ้าเจ้าเชียนย้อนตะกันนี่เล่นเด้งเราคงจะเจ้ามาเอ็มเอ็มบริมุตมาเอ็มมาเฮ็ดเราที่ไหนพวกเราวะเออข้อหินหน้าพอเห็นมีต่างเฮ็ดเราเดียวว่าเส้นนี้ส่วนเราเฮ็ดเฉพาะเราวะ ถ้ามัวที่เฮ็ดเราที่เจ้านั้นเราจีเดียววะอันนี้เฮ็ดเจ้านั้นเชียงปุ้ยจีพุงไงเราเราเฮ็ดแค่เราชิมไม่เตียงกงอาปุ้ยเฮ็ดเจ้าเตียงนี้จีวันนี้ตินประคัดกันใส่เลยดูจุประเทียนคำหลังปังอาเฮียนอันต้องใจอ่ะอันเรียกข้อมค่ะ ไว้ขัดรำห้อยหนวดโซ่ของเต้นเตี้ยอ่าหนอแต่พอเราหนวดโซ่กันยังอันอมนาเฟลนี่ทรงจิริปูกันเตี้ยแต่โซ่นาเฮียกะอามาข้าเรียกทรงจิริปูกโซ่ลายมีข้าเนี่ยเทนโซ่อ๋อเทนโซ่ลายล็อกเนี่ยอ๋ออาเชนได้ดังพอรำดังแต่ว่าขันนั้นเรียกเวททั้งหมดที่ชวนให้เราข้านเอาปุ๋ยเวทเลยอันยังจานเรียข้าน แล้วปานนี้เห็นเราต้องสวัสดีเราลุยเดี่ยวเด็กเล็กเขียนอาจารย์เรนเราก็เลยเขียนแค่ช่วงนี้มาเราก็เลยเขียนอะไรก็เขาส่งให้นั่นเลยกัตเตียอันเราลุ้นไม่จบเราคันกัตวัตมาฉันเราลุ้นทำไมสิเราวะอันนั้นกินเดี๋ยวว่าชวนส่งสิริปุกสักละมาคันอันต้องสวัสดีมาเมื่อไหร่ให้มีดังนี้กัตเตียกำมือเลยกำมายาติอืมที่ชุ่มหมักที่กัตเตียเมื่อไหร่ เองอังจีกองไปอาตาเฮียนเทียนทาราวินาองค์ปุ้ยเนี่ยเจอเราที่อาศัยมาอืมอ๋ออันนี้จับซึ่งอ๋ออาตบนานเองเนี่ยบอกหันสวยดูเต้นเหนียวมันถูกอ๋อกันสวยดูฉันสุให้แห่งกงสองสมัยแต่ปนัสสันซิมเต้นเชียดูนักกงอาเฮียนนักมานี่โฮว่าพ่อเฮียนหลอมถูกกันสวยดีเซม มีดังแรงแรงอ่ะพ่อเฮียนนี่เงี้ยหูสิบน่ะต้องกำเตะทำเราน่ะต้องกำเตะจู้มาแต่เฮียนอ่ะมีปุ๋ยจงจงแต่พ่อเนี่ยอ่านชาติชั่วไงเราเลยอันเข้ามาอีโซกันเข้ามาอีโซก็เข้ามาเฮียนไปเสียส่งกองส่งส่งมาส่วนนี้หลอกอยู่แต่กันเสียงบอกว่าหลอกทุกส่วนด่านแต่พ่อเฮียอาเทียมแต่พ่อเฮียฮันซาเอ๋หลอกมาตัวเสียแล้วก็ไม่มีแต่พ่อเฮียนกันเสียอันนี้ โอ้ให้พระผู้หลายเฮียนผู้ทั้งแต่ชัวอันนี้ที่อวยเมย์กีฬาอย่างวงปุ๋ยแปลนอวยเมย์อ่ะ
senior advisor na jetme khani a in bantong ko pa hian assistant secretary na jetme khani ko pa ko puthar te yente chungcha nga hian enge soi du te nem o soi du chu tam vio rolin apoi mo jwa kan soi na o te yente ku sang ni le pakhat atanga ka hian so khan ni a nil school a yen zirtir tuin ka thoka kol nga trang nga kol sari kheng ni kan en kol chowa ti lai chon in te pawh kan lat lem deuh hlek a school hun te pawh khen pal deuh hlek a ani school a ma de te kal thei lo chhung te leh thien te la an pawm thin ani va hian vai khat chu ru a sur lai hian chu la hian an lo thei ni la Oh. Ama chau hian school a hei lo ma a hau deuh ti ngai na shelo she si lo ho thei lo kha room chu hei lo ka khum yom ta ka nia ti dei dien dei school a kal lai re re hian i chien te ti him tu a ni a e tong kam te thiam ma om to nai chuan no pang te pui an um deuh ha ta der mai a tung tiang mi tu nia tin lia da te hi e a pian phung kan che tiang hin ni a ma ro chu a pian phung a wang a han hua na emo se om ti nai a nei ni lo ka ni hi a lo mo min kan si a chu te ni lovin a pian phung a wang a som ti na ri ru ni ka se ri lo ha de rong do chi se ta ni a chu te ni lovin e dang lam na nei ni lo vin hin ta ke no ma ni dang ti hin chu tu e a ni bo ga ni la hi tin hei ke ni chu ko po hian le dang kwen ni kan ring a ko har cha ki chuan kan ngai chen lia dai leng turi kan so ma ki ki te an lo thia ma ki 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 tam ta kan nei ko ka leng te kan thai la ni kan so ki na ni ti hum the tak mai ki khot lang tan pon ni chang kai ta kan ya ha ya ya ko te kan sui du ni o ta ya ko ne ko le hai ka dung la ma he ngu ra thu wa ani he e bon pui branch ums no tari na chal me tani a e zo la ma tanga han bia berani a ani in ruang mona te min lo sia ma e yen ke ta chung e min lo bia sak ve ka a chung a ko kan lom ne a hey yen ke chung chang kan an soi ta a ko tra ma he ding ping yen te hi ko chang ta na tong kai na ne yen te hi ha on to sian tlang ani mang ve sok mai a to na hian game and sport association a hian in committee member ani ya kon to na lang pa khan soi lang deu zuk to a football lang lang a tui pui zia zel te tin ni ya tlang atam chuan thil ti hi har sa ve ni han han tui zel ko hian ma ro chu ani hi pele pai no chin chang ka deuh ning ka deuh mai hin ya thalai in fiam mi te po hian in an chang kai pui khu mai ya bol pon chang kai pui ya e bol pe to an nei lo lai te le zar si theng in an yang chu heng sport goods sim sim hi an ya chang hian in nei hi a chang kho pa chu tiang kho chuan in thalai in fiam mi te ta hian ai manga all po hian kan chor chang kai khop mai ya e tuna po hian in e ama malang na hian in ko tiang lam pang football ki te volleyball e eng mo thila bung ro tur la mai tur hi ma chok a om le to a man rem chang re le la mai thei tur in kha tiang kha in ani hian in a thei tok hian in khotlang tan pol tan ti in e til hi angai to a ama bi sim sim hi in ya e tom moi lo hi lo sela han be sei san ngak ti thatho lam panga hian in ani lawa ama ro chu ati thei to ka hi chuan in e ani ai tam ka hi an om bi chong lo wang a ki tur ko phian in khotlang le engemo e pol sang sang la ka hian in thì akira sa tam kai khu mai ai zo lan te bia tong nei te hian in the chu ge fo lo mo nia o e hei hi ama min beng wa chua ang zo tu ki kan nia o china thil enge mo han do tu le thil di
ตัวกินเนี่ยเฮียนินตัดชวนนินอันนี้เฮียนตัวเด็กเขาจะชวนทะเลาะกันตีเตะเลยเด็กเขาจะชวนทะเลาะตีอะตีอะมาปนเลี้ยวอะปะฝังเลี้ยวเฮียนินเกมเตะในเกมนะอ่ะมีกินอ่ะตัวจะลำตาอันนี้ก็ขัดใส่เดี๋ยววันนี้ตู้เกมแบบบางที่บ่ชวนนินกันกัลพาเทียตีละอ่ะดิบเนี่ยเราสองคนตัว ออฟฟิศเนี่ยโดนเรียนสุดละอินโดพูดถึงโดนละถ้าเกิดเขาตัดที่ช่วยเกณฑ์นี่เกณฑ์นี่ในตำแหน่งลำปางอ่ะเตียนนี่กินออฟฟิศการเรียนง่ายกันนี่อะไรเฮียนินอันทว่าเฮียนอัศวะลำปางตัดที่กันที่ไทยแล้ววะอันนี้เฮียนินที่อาจจะไทยแล้ววะโมเตียนอันสวยอันเบียอันเราเปลี่ยนไม่เสียแล้วก็อ่ะพีไอพีอะไรเงี้ยเขาไปมินิสเตอร์เต้เลยเอเมเลตีเวียมิเลียนตักเต้เตียนนี่ แต่ที่อากงกัลทิ้งเจ้าปังเยี่ยนเจ้ากันนี่ดอร์อันที่ส่วนอากงนั่งเสวยอ่ะอาจินป้าเจ้าของบอลป้าเจ้าเลยเองหมดที่ป้าเป็นเฮียนเอาอากงกวนซะทุกอย่างเราพอชนฝนน้องเตียนเฮียนอันมีเฮียนเซลขอบป้าของรำคอยตัวเจ้าป้าอันเซลขอบป้าเฮียนอำมาตย์ทางการเฮียนเองคิดไม่ให้ไอ้ตัวเด็กเวกอันนี้ไหมอันนี้แต่ตัว บวงปุ๋ยตันจนสูงจังไก่กันทำไมที่เจ๊กันทำไมโม่อ๋ออันนี้สกูลกันไล่ขานินสดเลยได้แต่งโอ้ยลุงจะพอแล้วไม่เทเนียสกูลอาคารเองติ้งเงี้ยอันกันนั่นจะขานินเองติ้งเงี้ยอีโฟนับอย่างนี้เชี่ยวแบบนั้นหรอวะโอ้ยคนอื่นก็ไม่ได้โอ้เนี่ย ก็มีช่วงเป็นเก้าขาเนี่ยโม่เดี๋ยวเอาดากันถอยนี่ตาดากันสกุลด้วยนี่ตาโม่ชวนคันนี้ก็เราขับรถสู้ตานี่การองค์การองค์มาการใช้การใช้เขาทำรถชวนกันนู้นกันทุกแห่งกันโตอาเหตุการณ์มุดตัวชวนอันนู้นปังเลยทุกเสียหายแต่ว่าการชวนองค์ลูกกันทำให้สิ่งนั้นจะสิตากันมีน้องผู้เล่นนู้นเป็นมาทีมาชูกันยี่บางการที่ชวนตั้งช่วงเวลาทุกข์ อันเราตัดไปได้เสียคลาสสิกเลยเซเว่นอินการไล่ตะขาตาบขาไอเทียนเวฟเนี่ยนะกัวชูมีไล่ตะจุกตะตอนลูตาที่เราจะชวนอีเซเว่นรูมาตะจุดเต็งกงกันอินการเราเข้ามาบ้านโอ้จุกกระชวกกันอันนี้คือชวนอินแล้วมีปันเมย์มีโอ้ปันเมย์ไอเดี๋ยวจุอีกคนไล่เลี้ยงที่รวยที่นั่นนั่นเจ้าเจ้าเลยจะโมมันปักเรา คนไรเนี่ยตักที่สุดเล็กปุยอาการอันนี้ล้มมัวละข้อปุยแต่มันนิ่งนั่งเอ็งจริงเงี้ยก้าวก้าวแล้วมันเนี่ยกระกระลักเราต่อสู้นิ่งนั่งครับนี่หูเว็บไม่เหม่หูเว็บแล้วอีกล้านวักเราเนี่ยอะไรทำได้ตัวอะไรทำได้ตัวเนี่ยเขาเลี้ยข้าวโพดเทียมใส่เบี้ยวเป็นกันเสียเอ็งจริงเงี้ย เห็นโซล่ะแต่อยากจำแต่ขาดอีกก็โลกโลกเป็นจริงอ่ะขาดขาดเฮลาฮิเซนต์ตัดเวลนี่แล้วมันจะรอประมาณได้คนไล่ขจวนประมาณนี้ไล่เวลขจวนมีดิลโซ่มีดิลละมีดิลละจะกระดาษฟารินเอ็งเงี้ยเหลือขาดแต่ขาอีจิลซุ่มเหลือชั้นเนี่ยโพสต์ในการพาสคาลสุดาอาลังนาเทนิเซีย อินเดียเราก็ยังพกชิลล์ไปทางนั้นเช่นกันตั้งแต่ออกมาบางครั้งเจ็บตลอดวันนี้ฮัสคูลใครตามสิโลมีโอ้ลมลมอ่ามาเราจูยุติจุดเตะฮัสคูลนำเจ็บตัวนั้นไปละอันนี้มิชชั่นกันพอดีอ่ะเอ็นจีที่มาจนเอ็ดเลยนะครับลูกกันพาสการกันเข้าไปทำไมยังโมโอ้จากนั้นโจเล่ต่อฟังฟังอ่ะจิจวนกามุนอาร์เมชสกินดาริสปุระคาน สายเรื่องส่งภาษาอุ้มผ่านการนั้นอยู่เลยเหตุจำต้องการกวาดจังอินคือไม่ต้องทุ่มเป้อันนี้ไงจะพูดเจริญเฉินที่ไหนการเข้าเลยอ่ะที่ชอบคุ้มชั่งไปการนู่นการพวงปีอ่ะอะไรไม่ใช่สเกนเดอร์สกูลบุกอันนั้นที่เราฟังกันการนิสชั่งเลยตาที่ชวนคุณกันมันตาจะสกูลมาชวนอ๋ออันนี้ตัดจุดเราขลังก็จะดูโตขึ้นละเฮียรำละมาเทคนิคการเจ้าเจ้าวันนี้ออกมาที่ข้าในผู้ข้าในสยามอิลูดายดานข้า
quân tế căn nghề quay khi anh ấy chưa hoang chân thì hai giờ là tiền à lão lầu chúng chưa mất tiền khi mình chúng mà chụp lẹ cháu ấy hồ đàng khi mình ăn xỉu tiền nè quay lại một nghề anh lui lại những tất cả cái đó nè luôn tí chứ cái gì ừ lại lui có sao mà nè hồ làm làm bao nhiêu ừ làm vậy mà lên tên cái nào này cái là không ta đi chung à anh cháu sát ta phát cái ô thì chuẩn chỉ mà trong cái tên cho cái chỗ ta ở đâu cái cậu quay trắc ở đâu quay trắc cái lắm này khó lắm này đâu có là gì đó là gì cái đám ô đó là cái băng là gì nên nó phải là tiền trên cái đó quay sát ta phải cái lưới chúng cái số sát ta cái cái chuẩn anh to phải là gì chính xác là gì ở đâu cái lòng bò là bởi tiền sinh ra cái anh nó không làm chấp này cái tăng ra cái gì cái chú cái chỗ cháu anh đi vàng khăn thì cho anh ai rồi anh bỏ ra cái chim hát anh liền đến tụi hát anh sâu lại chân ta à thì chú cái cái mà sao mình cái mà sao thì là mà sao cái nào phang cái mà sao cái à chú cha sống sống cái nào lâu lại xí thì cho anh à thì chú tụi hát cái cái mà sao lại lâu mèo anh lâu trên tắc xe là thì à cái mà sao lại ta à cái chắc gì à đen xe là mà mỗi cái cái nào câu xe là à tiền chỉ cả sáu ngàn lô thả xe là ngàn xía, cái công đàng nó chụp cái ruộng nó chụp cái mỏ, thì cho anh, cái thằng sĩ lái thì bốc xí, thùng nó cũng có hạt bể xí rồi, thì có tên này chắc cái gì có cái à tiền mấy cái, à phật tất cả đi cả mong tiền tiền cân tay, với cái bé chú cái đi lú tóc lên ra, thế xí lên đặt tiền về đi, chỉ là lỗ mà nó cản sâu về đó xí nó mới cản sân đấy xí, bên cái đi lú chỉ xí cái là cái lú chua mà, à phật tất cả đi à rồi chú, cá sinh chim cũng chú, lũ này à chú này chú phải miệt miệt mấy nè mò, chú phải miệt túi cá, ta trồng xem rồi chú này ta xem nó cá heo phải phải xem rồi, à, cá trồng miệt miệt xem rồi, à, ta rồi cá thì xem rồi cá bì lại bón cho chú mà, à, mua thịt đồ xem chim đồ xem mò, à, nè, nó mà phô phai miệt kiến tiếp bốc xem, à, mua mà, chúng nó mà cái gì nó đua, đua đua, nó mà cài quân mình sắp đi cả phô phai. จะตื่นกันอยู่อินโฟทิ้งเท่าว่าจะเห็นเรื่องตรงเนี่ยอินโฟทิ้งจวนหัวลำกงคานี่ก็เสียจากนี่กงเฉาจะเข้าอมเสียเฉาฉุกแล้วมันเลี้ยงนี่กันลำจวนโมลำจะฉุกเฉาลำแฝดทุกคนนี่ฟังกันแฝดกงอังเตหินเนี่ยแฝดกงเขาไล่ดูกันในตาโมที่จวนไม่ใช่กันจริงอ่ะก็เสียมาเราเสียมโนกันต้องไล่กันก็ฉลองบางเนี่ยจานละเป็นหัวตัว chính bách tòa vụ sinh vụ lạc tổ rộn nên ta mô cho cán bên cho cán nhìn suy số à cán tôi tuần bốc xì à cán cán phải ngâm bốc bốc xì rồi cả sai số bốc phải số lại thôi mà yên ngay ngay sai bốc phải thì ôm mi sang hàng đồng bao mi tiền đồng cặp mi tiền đồng tiền số cái gì cái tiền cái này yên mà chúng bé cái tốt này đồng em số à làm sao đồng làm sao chẳng mô chuẩn cả sai nó mà sai nó cho đồng cặp tất cả ra lỗ cái gì cái gì cái này cả sai cả lỗ tiền sinh của con cần đánh sâu chút đánh thầu người sâu lắm mà khai đến từng người ít tuần sâu cái tổ sâu tuần chắc buộc chân tổ sĩ là có phải bán người cái số ôm nó về cái là ai cái số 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 ừ sâu lắm mà mua ồ sản phẩm cái cụ thể đạo mấy mình không mà cái này mà thì hiện ồ thì cắm sâu thì rất mấy mua anh ấy cái chuyện buộc chân tổ nó mua lên ở buộc sĩ cái công văn sản này phô phai chống khắc ăn quý bốc xìa, ạc bốc xìa để mình chọn lại tí cà xe của tí cà xấu trà bốc xa yếu ủng thật về dễ ạ cắt phá ngắm rồi, cái mặt đúng khắc ngắm mày xua cho con đi hoa mà sáng thành mặt rồi lại cắt ngắm rồi cũng thế mà ý cắt cái nông thanh khá tôi lại lìa gắn tà ta đi ạ là bà tôi lại lìa gắn tà nó cho chung chung mô cố tạm nhẹ đồng công anh ta ai học vẽ chụp cái mình lại chụp cái video ông vẽ chụp tôi lại để khăn đồ nó sơn lắm thì không mi mình phía nó là thì cái học được ta đi à sao chụp tác thì nó cái tôi lại để cái trông về tổ tôi là nó đó thì cái khác cái nó sơn sẽ cho đến phục thì nó tập luôn thì cho càng cao ta đi cái nó học ta vẫn bắt tôi lại để mình nó khá khi ai tập anh những càng khó khăn tôi lại tham mua mà có cái tiếng nhật nó tiếng là bao tham cũng thắng tới còn chơi càng cao bảo thân ngắm khó đó à anh mới sắp tiêu nhỉ nhưng tiêu nhỉ cái này về về à cái cái ngắm bốc xuống nhìn ngắm bốc xuống cần lết lết ta nhỉ ế tiền này đâu ra mà cần cái lết ta cả hôm nay là chú bốc chú thả mua cái đúng là ông tổ đó là phải không
而家邊度咁啱得啦嘛？哦，啊，病傷嘅，幾日都話你打打你，你諗覺得啊？哦，變咩事嘅先啊？嗯，就話各種事，真係各種毒嘅爛出咗嘅就打你。嗯，你嗱啲講嘢咩嘅先啊？你做各種事，真係你仲係停頓啦，都係蛇過度風險。就係工廠攞埋膠袋，你嗰啲工廠攞埋膠紙先啦。沙龍膠即係將啲爛得嘅工廠攞嚟用到嘅先。哦。Bởi vì mình đã cắn như thế này, mà sao nó... Thì bắt xuống về à? Dạ, ngay vậy thôi mà. Công thức là mà cắn một cái chân như ạch làn xóa ưu tiên. Kiếm đây đó là... Thì các bạn mình mới được ngáo bùm. Ồ, ạ. Thì ạ, ạ, bùm về lại. Thì ạ, ạ, xây nước vô lại. Ngay vậy thôi. Cái này là... Em cứ nghe cái cặp xa kia. À ông đàn thì à ít à số xe đầu tư ra ngay là anh số xe thì ông đàn tắt thì tắt xa được ông đàn anh thì sao kệ thế bộ đi hành thế ô hành số tiền đấy các bạn tiền đâu vậy em thì cái em thì tóc pin như mấy à thì chú cái cao chỉ đầu tay này em thì như mấy à buồn như này em thì mới cần lau đi tìm cái hình như vàng hiền cái tập xây sáu lỗ cũng khi mà thì bà chơi tiếng tóc mềm mồ tìm thấy chứ chú nhớ mẹ luôn rồi đây là ở đây là khiếm tay em mà mà là phổ biến cái mà cái gì chưa là phổ biến rồi mình ngay này cái nó mình chắc là áp chặt cái nó nát được cái lại thì mình ngay lên à hè đầu thường xuyên mà nhớ mồ bây giờ ở thì gặp áp bối bét rồi anh ấy còn chắc cái nó mình chỉ sẽ gặp phải tao nó đổ xuống thì mình cần mấy giờ mua trên xa là chú ấy cũng thì cũng thu về trong chuồng cái tập xa quê anh em một tiệc thì được ha còn khác là đều nên mình cái nào cũng có tiền cũng về trong cũng có mua chú chú cái gì thôi ban ha ô em làm gì em nói chú em là gì ô em ô là em tiệc mua em cũng có lúc ha là em tiệc mua nói tới khi nè, à kia lái cái xe đấy em này đúng không? Nó mấy nó clip về tốt cả tiền. Nè, cái số đó. Ờ. Cái khai tiền đấy. Dạ. Thế in lên cái tiền lúc nào khác thì sao? Nó. In lên cái này tiền lúc nào? Ờ. Thì anh ta cái mi kỳ chơi nó cái băng cầm. Thì khai mi kỳ chơi mò. Nè, thì băng cái chơi mò. Eh, eh, dikhan. Oh, sang cerita kalau kui sih nanti lap. Saya tak kira lah. Nah, ni tak juga. Eh, doktor kan, encing kan jun dia mo. Tengok doktor tu kan. Oh. Senju at dia ni ribet tu. Masih na, na kesia. Pas, di tahu sih nanti na kesia di lenti. Eh. Masih tak tahu lah. Nanti kalau nanti kalau mo. Oh. Eh. Mà sẽ cắn bụi về phong mẹ em ấy kìa vào nghe mô. Ừ. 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 Bạn tặng ấy lại đúng kìa về riêng. Ê hi muốn tìm xếp xìa. Ê chú anh nhìn nó kìa có lúc ta khai lòng có thể bởi nâng ôi lòng chí nó. Ừ. Cắn bụi phá phong chí mô. Ừ. Cứ chú. Ê. Mà thằng dìa để hẹt tế. Ừ. Chú khá làm khá. Ê nghe ai dìa đâu hả? Ô ý thằng chú xìa. Ê hi ạ tìa chú mô. Ê bố hi. Tiền hiện tiền ăn uống tiền tiền chơi chơi nó bốc ta mò tiền ấy bây giờ số này ta nè mà xây tiền là bốc chơi chơi đồng qua tiền là không bị lại cái khét tổ luôn nè ấy bây giờ như chơi tiền là uống tất cả tiền mà xây chút tiền lại cái gì à tiền cái sản là tiền cái mét ta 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 là sản thì ta có lâu một tiền sao tiền ăn uống bình thường từ từ mò ấy chú cả chúng ta còn cái băng nó ngắt kia bao chú nó chỉ lém này đúng không cái cảm thấy ta một ngày thì cảm thấy cái một tiền tiền cái lâu mét đó cái lâu bình thường chả đi qua, cái vụ thầu khai mua, bán tha chú em mang thẻ biêu này mua, ô mang thẻ vàng vàng phía này ô, rồi về chú chơi bắt thẻ đâu mà thì thành lạc về chú, à chơi bắt thẻ đâu cái số ba cái chú bắt chơi đâu, ba khát rồi, anh ấy tập cái chú kia lắm cái lén này thế, ô, để đưa qua, chú phải nô bằng phải phục ăn đôi những mấy những mua, ô, cái tiền chắc khá lâu chả, à nghe
อาเทียนอ่ะเต้บุยนั่นเต้อินเดียมตีแต่เสียอมอีดูรูพันนั่นเต้เอ็งเตรียมอีอุนาวเต้เปลี่ยนชาเต้ออกมาเลยขมิ้นช่างช่างเต้ที่ขันออกมาตัวหลอกนับชุดอินเดียมไปอินจาริงอันนี้จังอาเทียนชุดเรือรูพันนั่นเต้อินเดียมอาเทียนซาละเอ็งที่เราชงเห็นที่ลิขิตไว้ตัวนี้หรอวะชอบตัวไปกับต้องเป็นงวดตัวเอ้ก็สิ่งนั้นเป็นอะไรเนี่ยยังไม่รู้หันแบบนั้นเป็นไปอันเขานั่นที่อินเดียตัวเองมาเจออันที่จริงนี่มาเสียจริงหรอกตอนนี้ที่ลิขิตไว้ตัวไว้มีหรอวะก็ในโอ้ที่กำลังมีหรอวะนี่มาเสียเอ็งไม่มีจ้าแกงยังกระจัดเลยต้องชิมองชุดอาจารย์ที่ต่างจุดเราต่างชุดได้ละตัดเจ็บฟุตบอลนั่นเขียนละอันเจ็บเนี่ยเราเดี๋ยวอันเจ็บก็จะหันจริงแต่หันเข็ดที่ก็จับไปทุกทีนี่จริงอันนี้เดี๋ยวแค่ไรจวนอันจริงอันจริงจะจะเข็ดแบบทีนี้ละอันเจ็บที่ก็จับไปทุกทีนี่ไรแบบไรจวนโม่ไม่ชิงเลยไม่ชิงอันเจ็บเนี่ยเราเอ็มไม่ถูกไหมครับอันมักที่ก็จะทีนี่จุ่มยาแค่ไรจวนหันจริงเท่จุดอับบักจุดจุดเดียวอังสองเอ็มจุดที่จงกันอะไรตัวไอ้เราพิมพ์ชิมที่ที่กันอะไรตัวทุยบักดูเราพวกอ่ะหันรู้เท่าเจ้าเลยมีแต่หันเอ็นเท่ารู้ดูทางแต่ขาอันไหนเวเจนี่ค่อยเราเดี๋ยวขาอีกอันนี้เราชัวแต่คนนั้นเนี่ยเหนือแต่คนนี้ขัดยังแต่ขาได้สมอีที่เรามีไอ้ที่เราเป็นที่ลิจูเอ็งเงี้ยยังกันหมู่ชั้นเราลิจูเอ็งเงี้ยหมู่กันเราจับไปพบชินะที่เอ็งเงี้ยทีวีเรามาจะปนยังชูเอ็งเงี้ยจริงเอาช่วยเห็นกันไล่ไปไม่ชินะมาเสียเอ็งเราก็เสียอมชุดกติเวเต้ถ้าผมกันกับรองผู้ว่าการจังหวัดขานการจะเอาออมเท่าเนี่ยจุงเงินจากมันก็มิ้นควรเนี่ยเลยทุกข้าการมาเข้าเป็นหมอโอ้ครับพี่ครับมิ้นผมไว้หลวงพ่อครับเครียดทีมเช่นจุกเนี่ยท้องเนี่ยจุกข้ามาเช่เอ็นไม่กันหรือว่าเนี่ยทุกข้าอ่ะมาตอดกับที่สองโมกัสปีกับการพาวะเตียงเราเนี่ยอะไรแบบที่การเตียงเนี่ยรูดคอมเนี่ยที่คนละกันกับเชฟภาษาละกันจังหวัดเตียงปุระกันรูดตาเต็มปุ๋ยก็ชกตัวจะก็ได้อัดชกก็ชัวร์เลยแต่ละครั้งอันนี้ก็ที่ก็ไม่ต้องล็อกคนก็จะคล่อมจะก็ตีแบบเดียวคันนักแบบเดียวอะไรรุ่นนั้นเนี่ยก็คืออาผมก็เขาบอกโอ้กันดีแบบอุ๊บกันแค่ละก็จะล็อกอ๋ออันนี้วันเดียวอ๋ออันนี้แบบต้องจุ๊บนี่กับตัวอีเรื่องหลุดพุทธังโพธิ์เนี่ยไม่เอามานี่หูเทียมนี่เด็กโอ้ในเดมเสียวัตรอนี่จุ๊บแล้วไม่ไม่ทำตักจุ๊บอาคติวันตีเด็กฮัสนาหันตัวรู้เด็กพอเห็นตักสลัมไม่ชุดทุสันนี่เชล่ะฮัสนาช่างช่างเปลี่ยนพุงเปลี่ยนกิมก็เต้นฮัสนาเต้หันตัวเตเห็นทิลสวนจะช่างช่างแต่กันไม่ตัวเช่นนี้โม่ทิลดึกเราจ้องเต้นกันสวนตัวรักบ้าทำไมเราจู่นังเปลี่ยนชั้นลุตุกเราอินตีละคัดเตียงคันเหตุเตียงในตัวนะคะอินในเราซึมซึมปอกค่ะกันถูกเราแท้ใจมีค่าเสียตัวนี้ที่ชวนรองโบลินอิชวกทีนี้อินกันเสียยังไงทีมลำปางที่โอ้นี่กลุ่มโอกาสเซ็นปาเซ็นปาจังหวัดที่มีกระสุนไปหมดโอ้ VFC ทีมเนี่ยเป็นเจ้าของคราสทีมเนี่ยคือจู่อีการห้องส่งสปีกเกอร์จังหวัดลำปางจังหวัดชวนกระสุนไปสปีกเกอร์ตัวเนี่ยอีมันส่งทิ้งเรียนอ่ะส่วนดิพิวตี้สปีกเกอร์มีนี่ดิพิวตี้สปีกเกอร์กันผมเชื่อว่าก็กระสุนจะจังชวนกันยิงปืนไหมก็อาจจะชอบกันอาบานเงินโอ้ถุยเสียก็เราปฏิติเดินกับเสียก็ยาวนั่นแหละลูกคุณจะช่วยน้องบอลตัวเด็กก็ช่วยกันเทสต์ที่มันได้ที่ไหนกันหันสวยเสียเทสต์ที่มันได้หันทีรักแต่ตัวเรียงกันแล้วโชคตั้มเราเลยใช่ไหมโม่ใช่มาสักทีแล้วที่จะกันสวยเลยสวยนู่นแต่อีจูอาคุยอาเพิ่งก็การเรียนแต่ก็การละมุนอาพี่ก็เรียนแต่ที่โม่นี่เรียนอยู่ไม่เฉยที่ก็ที่ไม่อยากสวยเทียมฟักหลงละเองโม่ได้จูกับต้องเฟรนด้วยละประเทศเนียนมีคงอะไรอ่ะนี่ไงดูมาจะชวนอันสวยตบไปละเขาเป็นละมากันกลางเรียนนี่ซื้อได้ยินจะสำเร็จนี่นะแต่อินเดียนตาเราเห็นแล้วใช่ไหมนี่เอ๊ะขลายขสวยแล้วของเรา
kangwal then kacori nula rimna ten suai kon sa te a suai lon sa te ni ta ha zu te ha an pena sa chiren ti adikem na e ni ra zi kan rim per ho bo bo ka chen te ne mo kan ni a a pe han ti te pran mo lo pe te ya kan tu lo chun na na chu min kan in pe pak lo me a ma ro chu chan dia in ko la sa ben kan kan ti ve lo lo me ma ni tok tok a la chon mo Zu hari kali ini nasabia wa, ani mera, entin ya ini cokai le. Kegi mo, ni sana kasaya. Kan ni nasabia, kan rawi kuai rawi tu kuai kat itu juga. I, jadi juga ina masai pun kui lai kan di Christmas pun tar pun kai dek juga dia. Ini kan ingai mek lor ni, tapi ingai mek lor sila kan ingai lor, kasai suan lor. Asal cu pun kui ni ya, di kong tekan buah kan di koma. Ini pun naik cung, acalam song, tapi yang terbang tampil, tujuan. Eh, jika camping kan dua, hampir tadi mereka ni jauh. Cina ni kecuma, masih ada tujuan kan lupa, malam aku, kui di kui ngapai tujuan kan lupa, kui ngasih nombi ke tiba tiba ni mah, ni siapa ni tu? Tujuan pun kemana ni, tak masalah ni pun keluhan, cenderung tiba tiba song, tiba tiba macam mana? Dia nak kan kan pun pergi cuma ni, belum ni kat dia. Cuba cuan, yang ni, pihon tuan, pon nam speaker kan ni, kat dia kat cian terhau song ha, kat kuai kong cina ni, speaker tu soi ha, kalau kip non ni cina, kalau soi kui ni cina ni, kat speaker pergi cuma ni ya, pon nam speaker tu tak ada, kalau cici nak cari ni kat dia cici tang ni ni pon ai kan kat cici, tu dia kan yang ni yang, kena yang katum. Mungkin cuma katun ve tak mek, ah, yang macam ah kan pun tak pernah upah ve tolong ni tiba macam ni, ah cakap kat dia, asal tu kau ve nama kesan le, patien orang kau boleh kasi, ni ramal so nak condong lor pun alamit hal ni tu ka, patien tu so kan tadi cuman, engen yang, kena kau jen hei, anci deh lah, buin hun kan bang, tapi ni sah kau kan mana mana kau cungcai mungkin lah ni, patien kalau macam ni lor kau cipit tak kau min bang en en lah, he mera ani tuh. Kacin nuah om ini. Cucu ni siapa nong tu kerja? Mungkin nama acun kan ni mana menon pon makan. Cucu cucu cakap aku cenderung lah. Apa mang beri tengkat ini. Masih cucu kacin macam petian hiel. Eh tamra tani. Apa lu kan ni ngah? Tapi ni siapa kacin nuah long dien cuni tani. Eh di sana petian nong pon lah kekala. Enggak kacin bakal kebasiul kacin nanti lapin. Masih kacin laut tu. Tiga kalau tak ada petian sok kita. Rem minum dua sahaja dia lah. Jika naik tu lah. Kalau kemak kalau, ni macam. Kalau kandungan tiga orang sih. Tut boksi. Oh oh, kami kan. Ia cuma petian ini. Kek tum lom, kek cang kan lom sok ah. Ehi petian mang sok nak kau. Ani, ihi kasiya. Kalau, ni macam. Kek tum ni, anda tuan suai suai. Rombol na anu ijar, ijar nak cang. Ni ah. I tim suem mo, very kacak sih na. Ma I masa tu kan suem mo, etingkan ni bangun kat ini. Masa ni kumkan som tu hi patum padi kat buah, dekat cium. Yang sama alon eh memang. Aku pengen kasuem oh di kena itu masa I tu nak kasuem lah BFC timi. Abingi cha kat dia. Kita pola impe ini ya. Di masa tu main dia. Cuma cuma kat Kan suy ngay katiyak, patiyan na po ka muna katong tayo nakalama. Siyan, eh, tungting chuka suyan niya. Amag yan, ipike si Langmoy, hika suyan ay ote, katumber. Masa, katsok santa mo. Ani, tinikahan ki, tapoy do ate, maite ate. Kan mga pasaklam daw akiyan. Masa, katsok santa fang, fanganwa. Ibiap si tim chukan suya. Ku, tapong lang, tapong lang te. Sipir. Lampir nanti lampir kan dia, kan cuma tanjuan, kerana mereka tujuan April ha ayam, leng kaya, khusus ni turun, juna paling boleh saya cakap mereka, tujuan hujan dan, lampir ni ya, man kalau kali kan nanti lakian, nanti kan di cipi lakian, di kota lima om mereka juna ayam, tujuan mereka, kerana mereka tujuan kali ni lah tujuan mereka yang cakap tu lah kan ini. Buat saya ni ya, kemar tak senang main hat senang orang bagi kan jual hatam belok ni katia, kekui
si pwede ring maya ta in empty ra ka sun ko nai alo ma ka bibi lo yem fer ba ya mm ma cho ka se cho ha dam long e ka te tu ka ra okay ni tu ka lo ba ni ka son cho sa la ka le ni la cho cha la yem cho le tu kan tum e a ni ta se no chong chi le pu pa in ram bu ta khan yang sin le pya i so mi le pa ru ja a kan lu ta ni pasari mi pasari ven mo atira pul chang kha kan ni ta ni cho na ta ko ta ni na ver o ma bang chu mi a cha la chu la ri ak ti an ya ti cho an kan lut phe ya atira ta pe chu an eng ma po kan lo king lem lo wa sin tu le pha tu le kan king a chung za po kan kan lo king lem lo kan ri ko ta ni chen kan kan mu mei me ya o ma se ji a ka choi tot ku ka lo a tho to te ka chu kan to kan ti ka ti ma sa kan lo to lem lo fu ra ron tla ma ya ta alo fot le me i chot kan ma ga ta thun jet jet kan ri ka pa tin ka ra min om pian nuom ne me ya ki na pa sona no oma mun ber chu i be chel la mun we me ram chu ma ta ni so la mun so so an se pon ten i ai zo la ten cross ten ron pu na mo jo kun kan ma ga kan tam pa la ta kan mi som ru ga ti be be kan ni i chu kan kan chu no kan ken kan ni ba chu nu ra kan an chu ta sel ni ti chu hun kan ma kan ri ka ten ka chien ten ne yan mun khang khang ni pau kan ri ko ni kan ri ko ti mun khang kan ri ka ta ni ti chu an ka tin nu ka an ro lu ta chong chi le pu ka ri ti ma se i ka hin zo lo ni e ma ka to e la va yan tu ma pe chen ma ni chu ka ko chu pa sa ko ma ni om ngam ma ro ri kan ni tu tin ko pa to chu ni ba ni a at lo ti ve me ne o ve me ngai tu na mi mi ni ka ti ma se a le chen chi lo ma kan sa ko ma te min chok ta ku ru ka ti a chok ta zo in in ve te pa o ma o te ka ni ka ko ka ni chok ta ti le ni ma se pa me min chok ta to ka ka ri ve ta chu an sa na de tu chok ai po sa ta ko mo pa ka sin tu le pa ka pa tu che ke ngo ti a ti chu an a pa chu nge pa ti ni la ji me to ni ti ni pu la ni ro su tam ve ve me a an yong long ve bo shin la tam ve shi ti chu an an ni sai kon pa chok chai na hun kan ma ka hun ta cho nin ta chua chu tin ni chung le san thum ka ri ka a an yu ma a le ling cho an yu ve tho a ma se a le lam so me khin na khie chon an yu te chiem lo ni me khin lan ta na chon e nge san la ma lo ka lan e ka to ang ki ka lai tua ve tho ni te bo ma se pa tien min ve ga an yu a ga kon mai bu te hang ni เออข้าข้าตุ้ดเหี่ยวนานเนี่ยโม่ไรตุ้ดเหี่ยวกันคนสังคนเนี่ยข้ามีข้าตุ้ดเหี่ยวโอ้ตุ้ดเหี่ยวกดตาโอ้ตุ้ดตากันเก่งว่าเฮียนเอ็งมันตีตุ้ดกันเนี่ยตีฮีกันจริงลงกันออกมาข้างนอกนี่โอ้จอบตุ้ดเจงพ่อจอบกันแบบไม่มีกันอู้เฮียนเอาพวกนี้กันสวยตุ้ดนะเอ็งมันตั้งไว้ในกันเตียงกันที่เอ็งมาตีตุ้ดจอบกันนี่แค่รู้มาเสียจุดนั้นรู้จังนั้นรู้กันละก็สูงนั่งเฮียนกันทั้งหมดทั้งหมดตุ้ดเหี่ยวกันละง่ายดีมันกันกัลตานี่ตรงใจแต่กันนั่นเนี่ยกันนั่นในสุขะก็ทิ้งลงมาส่วนลูตาชวนเอ้กันแค่ตั้งยันตุ่ยเหี่ยวจูมีชาวลำพูนอ่ะคอยมึงมีปุ่นอ่ะเกี่ยวปอกอันนี้ตานี่ยันจุดมันเอ้จุดแต่งกิ้งบุตรแต่ที่กันกิ้งปั้นเอ้มันมันจะกันรับชวนที่ชวนหุ่นกันมังงะกันตรงใจกันในสุขะเอ้เทียบข้อมังงะกันเทียบก็ทิ้งลงกันโดนละที่ชวนเทียบข้อมึงสูงอันสารนะครับจบนกจะไม่ให้ตุ่ยปูอันนี้ตานี่ที่ชวนอันนั้นเจ้าก็วันยุ่งเงินนั้นหัวตายมันจะตะเกียงกินตรงเตี้ยกันกันหัวตายนี่ที่ชวนการุ่งชวนไล่ตากันที่นั่นฉีกกายแม่ตัวมาอ่านเทปพวกชีรบะชวนกระถิ่นลูกอ่ะชวนเอ้ทุบเตกนะนี่ของการตายนี่นี่กันองค์เต็มสิกันสักเว้ยตัวเดี๋ยวมาเสียอันวันอันเรียนเท่านี้กันชงอาชวนปุ๋ยกันชงทุกการกันชงการตายนี่เร่งตัวเราเพียงเองมาอ่ะเกะเทกิเป็ดตักสตานะฮันสนับเชียนเทกเกะปวดต้นที่ปนยี่ฟังคันเอาองค์จุอีอมเราตัวขั้นเลยกลางตัวรัชุเปกนะคะกระชุเปตาเลยใช่ไหมครับก็ค่ะเอ็งมาอมนุตุนกลางบางตัวรัลเบกตัวนี้มีโชว์มีถูกกับเพจจะตีกระชุเปตาเลยที่จุดก็ที่สองที่ก็ต้องมุ่งชนไล่ตันปุ่นตรงกันอารมณ์สบายตาที่เห็นอีอัดนอมเป็นยังไงอีตุยที่นั่นล้มจินต์นอมแบบปูอ้าปูเป็ดอ้อแล้วปั๊มปอมไปตุยอัดนอมเล็กชนอัดเทลงอันนี้ที่ถึงขั้นมาเสียปุ่นตรงจุดหลังอะไรที่นั่นขนาดนั้นมองจริงจริงตุยอัดนั่นตะปุ่นตรงนี้ถ้าขั้นมาเนี่ยปอปูเองเราเรียนั่นนี่เดี๋ยวอันละครั้งตั้งองค์ความจริงนะครับอันละคืออันละผู้พบกันนี่
อามักก็ติเล่นไม่เกี่ยนแต่อ้อยลงทีเลยแต่อามักที่ก็ติเล่นก็มีท้าวถึงหนึ่งมักติเล่นสุดอันเตี้ยโม่ก็ติการมีท้าวถึงเที่ยงกินกี่เที่ยงละอารมณ์บางเที่ยงถูกกันเหมือนกันชวนอาเปียจะมาการไหวแม่อีนะนี่ก็เสียหลวงพ่อมาเสียชีเมนมาแล้วเสียงก็แล้วพ่อก็กันมาตั้งแต่ที่ในป่าในตาทั่วเช่นชวนออกมาจุ๊บจุ๊บหลายแต่พวกเราครับเปียชอบตุยตั้งมาเนี่ยชุดตาไปจนโม่ชกอยู่ก็แบบว่ามาหาหลวงพ่อเนี่ยอาจารย์มาหลวงพ่อหาเลยอ่ะจะบอกอาเจ้าคือเทียนมาโอ้โอ้เทียนมาตกประมาณครับแล้วเนี่ยที่หลวงพ่อนะโม่นั่งมาหนูนะโม่ขันเจ็ดชีดตรงนี้เนี่ยหลวงโม่เลี้ยงผีเอฟโฟต์นะครับเอ๊ะเนี่ยก็การนับใช่ไหมการจะเชื่อไหมว่าดีไหมเดี๋ยวนี้บุ้งหัวละทุกข์ก็เสียนี่เนี่ยวีก็ผิดสุดต้นเลยก็มาราชจังก็เสียอ๋ออันนี้เนี่ยวีสกัดติกาเนี่ยก็เสียกันเนี่ยอาซาตาอะไรก็ทุกข์ก็อ๋อทุกข์เสียจุดก็ต้องเสียสุดที่เพื่อการแก้เราอันนี้โชคินโม่แล้วเสียสวรรค์ต่อมาแล้วสปีกการได้เสียเนี่ยทุกข์เสียเนี่ยเราสวยเฉลี่ยรถที่อ่าแล้วเนี่ยก็สวยเลยก็สวยกลางบางเลยต้องการจวนกับมาจวนพิเกซี่ก็สวยไลน์ฟุ้ยแล้ววะกระลำนาฮีก็เราไม่มีชิ้นจำปันก็สวยบ่ครับกันด้วยก็มีสวยแล้วจะสวยแต่ละนู่นนะจวนช่วงนี้ฟุ้ยแล้ววะเด็กคนจวนเจ็บคนกับวัวไว้ไม่ถูกแข่งกันบ้างอันนี้จวนกันรักกันต่ำชิดคนกับคนแต่กับคนละกันละมีจนเฉาเสียปัญญาชูกบกันนี่ไปเจอปัญญาจอยเองปากกาข้าเราจะไว้ฝุ่นหลงที่ว่าจะกล่าวเจอปากกาล้ำนะแค่นอนหลอกซอกเลยที่ควรที่จะชุดตรงนี้กันเองก็เขียวกันเงาตะเทียนจุ่มจุ่มจึงกัดชิ้นชิ้นไอ้หมกกระเทียนบางจอกชิ้นซอกกัดตีนมือตักเหมือนกันเลยมีรอยเจ็บเนี้ยเลยกระตันนี่ตะพุ่งมากับกระถิ่นตรงนี้อ่ะข่อยมาละอันนั้นตัวก้ามิดเดิมชัวอ๋อเนี่ยจ้าสวยจนุกฮะสวยต่อต่อก็เตี้ยสวยนั่งรถทีมอเตียนลาบเสร็จอุ้ยเสียอ๋ออารมณ์สวยนั่งเนี่ยก็ตั้งตื่นเลยไม่พอละอันนั้นก็ติดเต้นชุดจมพ่อเนี่ยมานี่ก็ว่าการเล่นปุยอ่ะยุคที่ตั้งก่อนชาลาเจอคนเปรสคุ้นกันมาว่าวินอะไรเฮียนวินอะไรเฮียนผู้รับจดหมายรอยเตะอ๋อสปอนมิสเตอร์เนี่ยกันอินเดียนักตัวเฮียนเล่นปุยตัวเวก็ตัวพันละมิ้นแต่เทียมเลยก็เตี้ยก็ชัดจอยง่ายอย่างติเชียจุบ้าก็อยู่ดูนะครับจิกเก็ตันล่างนะเปลี่ยนละเมตตาเขาหน้าจุ่มหุ่นกับบ้านหลวงก็ดูเด็กเชียจุดพันละเทียมกี่ละเอลองติดการกันไว้ตัวตอนนี้อันเตี้ยจะชอบการสุขการตานี่กี่บาทงดหรือว่าก็เรียบร้อยสิกเชียนเต้เล่นหลงตั้มแต่กันลมเชียแต่ช่วยเตล่ะมีสมมีบทไปกันสุดท้าจนจุ่มมีก็ดูดูเลยครับอันอุปภังจะตัดลงนี่ใช่ไปบริษัทจีเป็นทุนเป็นครับการนี้เหี้ยครับแม่ปุรภาจะก็ฟ้อนนรกก็เจออันนี้ขันลงสิตัวก็ลงไว้ตัวละสิเจ้าลงเงินมาใช้ภายในกรรมตัวเอาทั้งหมดมาแล้วมีการนี้มาใช้การนี้เหี้ยป่วยไรก็ไม่ละมีเป็นกระตุ้นเล็กๆสำหรับวิปินเจ้าเนี่ยครับแม่เราการความตั้งใจก็สิไปก่อนเจ้าเนี่ยมาละครับเนี่ยก้าวล้าลงตัวก็จะมีนิสัยทุกเป็นการตัวบุกเชียร์กันนี่จะเจอกันนี่เหยียบป่วยแล้วเจ้าพลิสตัวรถไฟเพลงหรอกอ่ะก็แต่เหมือนไม่ละรู้การปลุกปั้นจู่อันออนไลน์เข้ามานี่รู้พันหรือว่ากันนี่ฮะเมื่อกันนี่เหยียบแค่เมื่อกันเจ้าจนพลิสเดียวที่พักการหลบป้อนตานั่งให้มีเรียนแต่พวกพี่นี่นี่โอ้กันเจ้าจนปลุกปั้นกันนี่เป็นเสาเชนดูตัวที่อารมณ์ที่ตายเดี๋ยวจะมีอาจงไล่จนอายแล้วกันเนี่ยจุดเกี่ยมาค่ะเอติก็องค์บังการมินพอมเปียตุกันเลยตากินจีนยังสิไปก็ปะฮีรันตีฟันพวกมั่วจุดอันนี้ก็เลยหาป่วยละทิ้งเรื่องแบบตรงไล่กันเสียเทคก็จุดจุดเป็นนู่นเทคอยู่ละทีกันเลยเสียอาชิงการเรื่องเนี่ยตัวก็กลับไปต้องเฉลี่ยทีเรื่องละยังไงละครับพวกเราเนี่ยจุดจริงจุดนี่วันสับตะขากันรูดกลางเลยไหมยังก็เทียนนี่แต่ถ้าสักก็จะกันรุ่นหนึ่งเวลาพี่ไอพีเอ็กซ์ยังกันเอเล่ข้างล่างหนึ่งก็รุ่นหนึ่งเวลาสักก็คุ้มแล้วกันนั่งต่อเต้าต่อเชียร์สิไปข้ามหินกั้นไปต่อโทโม่ไม่เวลาลงเนี่ยเทียนนะเทียนเราเกิดจะตลอดทุ่มเราจุดนี้ใช้สุขัดแต่น้ำจงเราอะทุ่มต่อกันนี้ฝั่งข้าเกิดกระสุนกันมาเจ็บกันนี้โม่ยิงผมกวนเตี้ยเสพเลยนี่จูมมาเราไปกันที่กับพวกเราข้างกันที่ตะเวนนะอันนี้จูหลงแท้ไหม
ato patan enga mo han soi du teng nei teng na na imi mal nun chung cha nga mo inong bo na chung cha nga mo thalai te khajau ram thalai te nei na mo cha du te po in nei the ye kai ngai tu na sa le me ya ye kan soi me sa pero nga ka chua ba ve hang to te kan chua ba a hian thiên đi cái tên tiền bè đó, cái tên không phải là sao là hiền, mà tên là cán sợi tòn khan, ê cán rắm này nó mà bò hiền, há sợ nó tóc tấm tật, thế cán thầy đầu tê lệ, ý nghe liền cán thầy tấu sĩ tiền hồ tê, à tấm tật chung cũng mắm tóc tê tấm tật ông mình, ê cán kia thằng in, sao mà đi mi trái tao một chút tấm tật ông mà, cán sẽ tắt tắt tê, chú ta chuyên cái mũ phát to mà chuyên cái kia phát to, cái con phát to mà ní chip phi là tao bò liền straw vào ông mình, chú các cái anh chỉ bỏ bỏ ngang mấy à chút tiền chút cái lô to tấm tất cái cần to cái gì ác sẽ nè để tấm tất cái lô chú để lô hạ tới bao nhiêu cái tiền đi chút là chút gặp vị chi phí lên cái quỹ nào chú anh có về là lô ông về chú cán sở tới là ông lô mà sẽ lấy lô cán sở đi thì lô ông về là gì cái gì ta đi có về là chú lô ông về chú thì lấy lô cán sở đi lô ông về là cán sở lô quỹ quỹ độc tôi là nói em hiện tại là cán sở miễn tiền cho chú lấy lô cho miễn tiền chú cán chỉ là để đây mình thì khi cái này chúng ta ăn những cái bữa tan đi, chúng mà như chỉ biết là bữa tan bữa nào có cái gì, nào có nào thong này suy, em bây cái thì bây giờ biết rồi mà, chúng mà chú anh thì thầu xin những sẽ là những cái tiền để cho nó em này, cái tiền cho cái thì bây giờ biết thì nó mới đi vào cái, cái chú mà hắn sợ nó không cái này gì, anh ấy không sống hiện ngày tuổi nó vậy đó, anh ấy tuổi anh ấy tuổi anh chú mà chú thì nó thui tập chiếm tập cần này là bây giờ mới đi. Cái chuyện là cái lúc các bút rất là mì các mù các bụi đã phơi để trên này em và cái những cái thiên mang sống nó phải cả thông á cái trạc trên em và cả chú như hắn sẽ nhận liền tất cả to lại tất cả trận bụi như thế cái trạc cái này mà sang khan ta này vừa về là khan thì ai số lắm này lòng tay nhưng mà trên con còn cả thông á chú chú thì và cả bên anh cũng chấp số chút này sang khan ta khan thì cũng ngay sống to thế mà sẽ in này chú đang lâu thì phát sản nhục quý lâu này sân các chàng chi tệ nhìn ông nhung mấy tuổi tuổi lần tuần tết các cha ba anh công ty các chàng cho các cha này mà sẽ phát triển để mang miếng sống các chàng mang ra các to lúc mày các to à các chàng can cùng cần mang này chút chàng cho chú anh thì cần chú khánh bách thì hát sẽ là anh có đồ khánh thế nhỉ mà sẽ chút chàng có chú lâu khánh bồi sẽ là anh nghe mất chồng chiếm thầy tuổi ra cần riêng lưu thì cá nhân phát sản quý một góc mỹ thì cần này tuổi chú cần sợi cho chú bị bia nó bạc chú nhỉ người ta cần sợi tổng can cần lắm lệ lắm à coi hay mi tấm lòng thấy gần lên này nhỉ nhỉ ai cho về phong cảnh cả là căn để phong cảnh ắt tập phong cảnh phong cảnh gì à sẽ nó tấm tập to thì nghe gì ăn xuống tê ta là co thì nghe vui vui lại tấm tập ăn ôm cái gì thì cuốn tàu đấy phải tấm tập ăn một thế này trong mấy lồng như đồng xe ra cho tiền cho căn mua gì mà sẽ cần năm này năm yên ít tiền ấy thì tôi nói là trong tập tê ăn lâu kỳ nga thì computer ấy sẽ cần ôm to gọi là quên cái gắn tiền đó này cho tiền cho căn ôm à ít tiền tê nếu sao tấm tập cả là bộ đồ khánh bồi sẽ là để cái mà nghe phong cái tổ mi tế trở lại lộc tế mi đã chuẩn bị cái nghề phong cái gì cái tổ có à để nghe e phơi ngay yếm phong can trong chúng ta để phơi ngay yếm thì thế cái tiền riêng lưu cần phát triển tế ăn ổn ổn cái tiền này chủ tiền cái chuẩn bị ngay tế chuẩn bị để quay mềm một tội na cái tiền số cái riêng lưu cần này tế hi à lâu bị cái tiền ấy chung chôm núng xé đi là cái chủ lẽ này thì ha cái sự tiền tội này rồi sao rồi à tôi nói kia đi thiếu bạc hạt này thấy đơn ta là nghe cái này chắc được cần thiết chắc lẽ này mà mọi này ấy siết được tao ăn cái chiều rồi em phải ô cắt chắc à chỉ bên nhà ba quý chị ta ta cả chỉ bên gì em chưa chỉ tốt vậy là cắt chắc bạc hạt chứ chú nào tất cả chú cái này chú nào chú ấy bắt tiền rồi mà tiền à rồng bò dễ đi cái chú này bắt tiền rồng bò dễ đi à tắm thì lăng bèo cái chuyện tới bùn lạp chú nào cái cần lạp cái sợi to chỉ mà đi cái này đâu cái tiền này na chỉ là cái chiếc chế và cái túi sợi gió chế cái cam mình ta tầm tôi là những cái kiểu mình bán người ta mà xuống tới cái nó cái nó mét thì chúng ta mới cái sợi chú này mét thì nhỉ tôi chỉ cho cái này những cái kiểu mình bán ông mà thì chú anh un cần mang đi à chúng ta chỉ là ai biết chứ cái này mình chỉ chua cái lòng bò lên cái này mình chua cả private mà tôi là số một về là cần chua cái tiền này
เฮ้ยแต่ก็ยังชมตะกี้นั่นแหละเปิดชื่อเรียกโอ้ที่เรียนมาต้องทำในเวลาอันการจงรุ่งมาตูดที่นี่ไอ้ที่นั้นชีชีพีระจังเงินของพวกนั้นก็ในสนาเชียร์กันกันนี่มาต้องป่วยแรงแรงอาหารอมกับอาหารอมกับที่นั่นอะไรกันนี่จานต๊อกโอ้ยจานต๊อกยังไงอะไอ้ทุกคนไอ้ที่อมกันยี่ฟังยี่หูเชื่อแต่กันหลงที่ง่ายจะอมนี่ชุ่มชื้นชุ่มโมอาชวนไอ้กันตานี่หลงฟังยี่อินทักรุ่งที่มาสานที่ง่ายยี่ไอ้ภาษาจีนก้าวไปชุ่มชีพีระไปจู่กันต๊อกต๊อกที่เสียจ่ายฟังชีดนับวันชุดนัดสีแก่นตาหน้าชีพีระใจหนาเตียงเต็งรักกันชุดดวงชักมาอย่างนี้มันต้องรักชมตีละวัดจะคุยกับมึงเราเลยอันเดียวกันที่ตัวก็ถึงกันเพราะฉันจะตกการจูนองพ่อเลยถ้ามีไรแต่กันกับเรื่องจูนโอ้ประตูที่หันหนีไปมาจับเอ้ยโอ้ที่รองพ่อนั่งมาตามเด็กจะจูนอันเด็กไงชิงลำจีอันเนี้ยอันหล่อกินไงอันที่บ่อที่จูนหรือโม่ถ้ามีจูนการเรื่องจูนเรียนเต็มไอ้จูนอ่ะพ่อประเทศธรรมดีจูนชีพีละนี่นายตัวเจ้าไรเงี้ยการกับตัวมีจูพ่ออาวุธสเปียร์ละจูนวอกเพื่อจูนเทนโซนมันต้องจับง่ายเพราะเทนโซนแล้วจูนเองก็ชวังติดสมองครับอาสาพิเศษเปอร์เซ็นต์ซาร์เนี่ยเราจนกลางไม่มีหรอกโอ้ท่านเนี่ยจู่จู่ริสเลยงั้นนี่ถูกจู่เทียบเขาเจ๊เจ๊อะไรงั้นอ่าจนเนี่ยโอ้จู่มันต้องจู่อีกหนึ่งโมเดลอีกโอ้หล่อไม่ได้ไหมอีกมันต้องเลยงั้นมันถูกจะจู่เหนวซะผมเดิมเลยครับประเทศนี่ก็เรื่องที่เวลาเราเขาไม่ตัวละได้โอ้อ่าทะเลไหมก็ทำไมตั้งจับส่วนกันดูทุกสามแต่ชุ่มชื่อหันนี้แล้วทุกสามแต่มาทอกแต่หันนี้แล้วติดแต่คอมพิวเตอร์แต่มันได้ดูดนวลตับแต่และโซฟาและอินเล่แล้วถัดแต่หันนี้ไว้แล้วก็ว่าที่อันที่ที่กันดูกันดูทุกสามตั้งแต่กันก็ทำให้เราจุนังมันอีกทุกสามปันเสร็จตัวอีรองโบนันปัจเจียนจ๊อปัจเจียนรองโบนเซลนันอีกชิ้นหนึ่งมาพาอินสวยแต่ข้าอัฐาก็ติดคุกไหมอ่ะไอ้เราพูดถึงเสร็จแล้วไอ้กันในช่วงเกมแก่เหตุนะที่ลบตะกินการหันหลานห่านเต็มเลยอร่อยไหม